轉左腳，擰身收手上右腳，曲膝坐馬，擰腰打第三掌，升高右手放平左手，反右掌轉右腳，擰身收手上左腳一步，曲膝頭坐馬，擰腰打出第四掌，再遞高個後膝頭一鬆，踩翻落原位褪後，收左腳半步，升高左手，擰腰推出，手揮琵琶，再反掌擰腰收手，再開步，曲膝坐馬，擰腰打第五掌，揸右拳擠低，一字橫鬥高上半步，反拳曲膝擰腰一掌，上左腳一步，曲膝頭坐馬，擰腰打出右拳，拳變掌接橫，擰腰坐後拉出隻右手，轉後腳重心坐翻過嚟，右腳收手先，拎高嘅左腳離地踏步曲膝，上半步曲膝，轉右腳擰身收半步，爪底除，放對步，轉正前腳擰腰坐後打掌二，反掌擠低嘅手升高，擠低手升高，遞高嘅左腳退步，轉正前腳擰腰，坐後打出第五掌，兩隻手放鬆擠低，升高左手接橫拎起隻右手，轉左腳擰身開右腳，曲膝斜飛勢，遞高後腳一鬆褪後，收半步，提手上勢，反轉兩隻手放鬆擠低，到升高左手放平仰胸前，開右腳曲膝，轉右腳擰身收左腳半步，疊馬白鶴向前，扎隻右手升，再轉後腳坐翻過嚟，右邊收手先，轉腰沉揸，揸學舉手，拎高個左腳離地一踏步，擰身反掌，曲膝推出單邊，轉左腳左手反額頭高收手收，伸出最低半高嘅右手轉腰，右手開左腳開，坐過嚟半手轉腰，左手開收右腳，轉腰右手開左腳開，坐過嚟半手轉腰，左手開，企定半手再轉腰，右手開左腳開，坐過嚟左邊半手轉腰，左手開，收右腳企定半手轉腳，揸學舉手開左腳，擰身反掌曲膝單邊，低高後膝頭一鬆，踩翻原位坐後收半步，高探馬向旁伸個左手出去，開左腳再曲膝推出右手，跌低右手拱手，升高分開，轉腳起高身拎起右腳，左腳一步，曲膝擰腰打出右拳，拳變掌跌低拱手，升高分開，轉腳起高身拎起隻右腳，跳高踭第一撐，曲膝坐低，搭斜角推出陰門，反掌轉腳擰身收左腳，開左腳曲膝頭，左打虎，反掌轉腳擰身收右腳，再開右腳曲膝頭，右打虎，反掌擠低個右手轉腳，亦轉翻正身，曲膝坐馬推出一擠，分開兩隻手坐後，到沉低嘅踭，再曲膝坐馬推出陰門，一轉前腳放平掌，重心而家嚟左腳轉腰，再
後腳屈膝移翻過嚟，右手左手收，轉腰沉踭揸殼舉手，開左腳踏一斜槓，擰身反掌曲膝打掌斜單邊，轉左腳擰身捧手先，搭好右腳，曲膝頭野馬分中一，反掌轉腳擰身捧手上一步，曲膝頭野馬分中二，反掌轉腳擰身捧手上右腳曲膝頭野馬分中三，轉右腳擰正身捧翻手，開左腳曲膝左爬，轉腳反掌擰身搭好右腳，再轉後腳左翻過嚟，右手左手收，轉腰揸殼舉手，開左腳擰身踏步，再反掌曲膝推出單邊，轉翻第二趟雲手報收手收，伸出擠低半高嘅右手，轉腰右手開左腳開，坐過嚟轉腰殼舉手開左腳，擰身打掌單邊，轉後腳重心而後，踎低下勢，轉前腳曲膝而前，右金雞獨立，曲膝退步，坐後左金雞獨立，放平手升高，右手曲膝退步，轉腳擰腰打掌倒點後一，反掌擠低嘅手升高，低高腳退步，轉腳擰腰坐嘅右手，轉腳擰身開右腳，斜飛勢，低高及後膝頭一鬆，踩翻落原位向後，收半步提手上勢，反轉兩隻手放鬆擠低，升高左手放平移讓胸前，開右腳曲身，轉右腳擰身收半步，白落向前，扎即右手升高左手，再擰身反掌曲膝單邊，轉第三輪雲手報收手收，伸出擠低換高嘅右手先，轉腰右手開，左腳開，坐過嚟換手轉腰左手開，收右腳，轉腰右手開左腳開，坐過嚟換手轉腰左手開收右腳，再轉腰右手開左腳開，坐過嚟左邊轉腰左手開，收右腳企定反掌，曲膝推出單邊，一轉後腳重心而後，踎低下勢，轉前腳上步見馬側升，伸開左掌反右掌退一步，一路坐後反翻右掌分開手退步趴虎勢，起高身拎起左腳，轉身落地踩實，擺橫兩個手拎高右腳，踩完佢曲膝垂低手前，兩個手升高，擰腰彎弓射虎，坐後搬攔財，擠低兩隻手再升高，收半步反拳，擰腰掌出上一步，曲膝左馬擰腰打右拳，拳變掌之橫，擰腰坐後，擰翻正身分開，反轉兩個掌曲膝頭，到魚風似拔一岸，轉腳放平手坐過嚟右邊，伸開隻右手先，放鬆拉埋腿旁，再放鬆合太極。